이건 해가 뜨는 게 아닙니다. 도시 전체를 삼킬 뻔한 실제 폭발 상황이죠. 2019년 미국 필라델피아 150년 된 거대 정유 공장에서 치명적인 가스가 유출됩니다. 그리고 시작된 지옥의 연쇄 폭발. 화학, 폭발 위력은 지진과 맞먹었고 집어등 같은 파편들이 미사일처럼 도시를 덮쳤습니다. 밤을 낮으로 바꾼 공포의 현장이었죠. 다행히 사망자는 없었지만 필라델피아 사상 최악의 사고로 기록됐습니다. 만약 당신이 저 근처에 있었다면 자연보다 무서운 인재, 더 소름 돋는 사건을 보고 싶다면 구독,